세상에서 가장 삶이 고달픈 동물. 그 주인공은 바로 개구리 입속 독새. 새끼 시절일 때의 모습이 막 일어난 것 같은 부슬부슬한 털, 피곤함이 가시지 않은 퀭한 눈, 무기력한 입꼬리까지 우리의 월요일 아침 모습과 비슷해서 월요일 아침새라는 별명이 붙었다고. 성체가 되면 올빼미와 비슷한 모습을 띠게 되는데 살짝 찡그린 눈에 벌리다 만부리가 억울함과 어이없는 심정이 느껴져. 아니 그걸 왜 지금 말씀하세라는 별명을 얻었다고. 크크크.